ॐ अस्मद्गुरुभ्यो नमः। आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। जय श्रीमन्नारायण। श्रीमद्रामायणे सुन्दरकाण्डे अथ 40 सर्गः। రామచంద్రస్వామికి సీతాదేవి సందేశాన్ని పంపించటం. శ్రుత్వా తు వచనం తస్య వాయుసూనోర్మహాత్మనః ఉవాచాత్మహితం వాక్యం సీతాసురసుతోపమా. శ్రుత్వా తు వచనం తస్య వాయుసూనోర్మహాత్మనః ఉవాచాత్మహితం వాక్యం సీతాసురసుతోపమా. తాం దృష్ట్వా ప్రియవక్తారం సంప్రహృష్యామి వానర అర్ధసంజాతసస్యేవ వృష్టిం ప్రాప్య వసుంధరా. త్వాం దృష్ట్వా ప్రియవక్తారం సంప్రహృష్యామి వానర అర్ధసంజాతసస్యేవ వృష్టిం ప్రాప్య వసుంధరా. యథా తం పురుషవ్యాఘ్రం గాత్రైः శోకాభికల్షితైः సంస్పృశేయం సకామాహం తథా గురుదయామయీ. అభిజ్ఞానం చ రామస్య దద్యా హరిగణోత్తమా క్షిప్తామిషికాం కాకస్య కోపాదేకాక్షిశాతనీం. మనశ్శిలాయాస్తిలకో గండపార్శ్వే నివేశితः త్వయా ప్రణష్టే తిలకే తం కిల స్మర్తుమర్హసి. స వీర్యవాన్ కథం సీతాం హృతాం సమనుమన్యసే వసంతీం రక్షసాం మధ్యే మాహేంద్రవరుణోపమః. ఏష చూడామణిర్దివ్యో మయా సుపరిరక్షితः ఏతం దృష్ట్వా ప్రహృష్యామి వ్యసనే త్వామివానఘ. ఏష నిర్యాతితः శ్రీమాన్ మయా తే వారిసంభవः అతః పరం న శక్ష్యామి జీవితం శోకలాలసా. అసహ్యాని చ దుఃఖాని వాసశ్చ హృదయచ్ఛిదः రాక్షసీనాం సుఘోరాణాం త్వత్కృతే మర్శయామ్యహం. ధారయిష్యామి మాసం తు జీవితం శత్రుసూదన ధారయిష్యామి మాసం తు జీవితం శత్రుసూదన. ఊర్ధ్వం మాసాన్న జీవిష్యే త్వయా హీనా నృపాత్మజ. ఘోరో రాక్షసరాజేయం దృష్టిశ్చ న సుఖామయీ త్వాం చ శ్రుత్వా విసర్జంతం న జీవేయమహం క్షణం. వైదేహ్యా వచనం శ్రుత్వా కరుణం సాశ్రుభాషితం అథాబ్రవీన్మహాతేజ హనుమాన్ మారుతాత్మజः. త్వच्छోకవిముఖో రామో దేవి సత్యేన తే శపే రామే దుఃఖాభిభూతే తు లక్ష్మణः పరితప్యతే. కథంచిత్ భవతి దృష్టా న కాలः పరిశోచితుం ఇమం ముహూర్తం దుఃఖానాం అంతం ద్రక్ష్యసి భామిని. తావుభౌ పురుషవ్యాఘ్రౌ రాజపుత్రావరిందమౌ త్వద్దర్శనకృతోత్సాహౌ లంకాం భస్మీకరిష్యతः. హత్వా తు సమరే క్రూరం రావణం సహ బాంధవం రాఘవౌ త్వాం విశాలాక్షి స్వాం పురీం ప్రాపయిష్యతः. యత్తు రామో విజానీయాద్ అభిజ్ఞానమనిందితే ప్రీతి సంజననం తస్య భూయస్త్వం దాతుమర్హసి. సా బ్రవీదత్తమేవేతి మయాభిజ్ఞానముత్తమం ఏతదేవ హి రామస్య దృష్ట్వా మత్కేశభూషణం. శ్రద్ధేయం హనుమన్వాక్యం తవ వీర భవిష్యతి. सतं मणिपदं गृह्यं श्रीमान् प्लवगसत्तमः। प्रणम्य शिरसा देवीं गमनायोपचक्रमे तमुत्पातकृतोत्साहम् अवेक्ष्य हरिपुङ्गवम् वर्धमानं महावेगम् उवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमन् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम्। यथा च स महाबाहुः मां तारयति राघवः। अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च। ब्रूयास्तु रामस्य गतः समीपं शिवश्च तेऽध्वास्तु हरप्रवीरा। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च। ब्रूयास्तु रामस्य गतः समीपं शिवश्च चेध्वास्तु हरिप्रवीरा। स राजपुत्र्या प्रतिवेदितार्धः कपिः कृतार्धः परिहृष्टचेताः। अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं शुदीचं मनसा जगाम। स राजपुत्र्या प्रतिवेदितार्धः कपिः कृतार्धः परिहृष्टचेताः। अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं हृदीचं मनसा जगाम। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये श्रीमत्सुन्दरकाण्डे 40 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण।